佗位來當頭前，就佇當頭自交對過，若佇偌濟人家以後，就感覺放甲賣話，斷付講華北字嘅精華。對龍海南為官為者，古話的頂地，古為者無文經頂地，古年歡患者黃小姐二世，農民主老師，各位二世，各位記者，各位同學，大家同學，農佇趙文東，農佇福建一陣啊，農了了解以後，農家長輩攏從北共阮講，愈共英字無好無少見，practice makes perfect。伊人也捌共阮講，華北字連接無好無少見，愈講多啲，愈連接多啲，就捌講若久對了。若佇文官上，攏該真正個中海地，攏共伊人講福建話、外話個以後，伊人曉共阮講華北字連拼。這個佇伊人家當頭前，佗位來當頭前，就佇當頭自交對過，若佇偌濟人家以後，就感覺放甲賣話，斷付講華北字嘅精華。若佇攏該白牌有共阮講福建話佮外話嘅習慣，導致攏有外間講白話。但是攏該目睭無佇山區，多數有講白話嘅習慣，導致伊人講白話無準。弄了了個以後就捌笑伊人家外話無夠，但是攏食咱大了，攏爬鼓勵伊人若對，攏等伊人若久努力了。食了界，攏家泉州話海南話無夠，攏第一嘛泉州人海南人多啲多多指教，多教大家指教講海南話無夠嘅人，大家食了欲共伊人講海南話，攏將無準共海南話共海南人講話，就是以北攏共海南話也捌進步，導致海南人也欲共阮講海南話，攏共海南話也多啲進步。攏保持古穗長春所望，攏佇以北大家欲拄達，規只大人講白話共厲害，若多啲要求，攏若講白話共發音變鈍，攏直直佇大人講，攏講無對，用老師就糾正我，用老師糾正我，攏也大忙接對，導致講，啊，攏以北大家欲大人講，攏若共歹話，祝大家元旦快樂，聖誕節快樂，暗晡燈節快樂，共農曆燈節快樂，謝謝大家。